তুমারে কইয়া যাইয়ার কি। এই, তোর যেটা মাল আছে, কাইলকুর মাঝে খালি কইতা। কারণ কাইলকু বা অউ সপ্তাহর মাঝে আমি সারা তালা ভাঙ্গিয়া আমি, কারণ আমি মালিক, ই সম্পত্তি মালিক কেউ নাই। আমার বাপর ওয়ারিশ জানো নি, ইনো সাতজন মালিক তার। মা, ভাই, চাইরটা বইন আর গরিব। এখন গরিবর লাগি কে খাড়াইতো? আমি খাড়াইয়ার। আর আমি খাড়াইয়ার সব দোকান থাকি মাল আমি নিয়ার। মাল নিয়া আমি বিক্রি করমু নে। আর তুমি তাইন জাস্ট আমারে দোয়া করবায়, কারণ ইটা সাহসী কাম। কারণ আমি আজবে করি বলে, "ও আদালতে যাও, আদালতে যাও।" আমি বলে লয়ার, উকিলরে ধরিয়া ইগু প্রসেসিং হইতো। জি না, একটা অইলো কুরবানির লাগি আমি খাড়াই যাই, আমার উন্না ফিন্দিয়া আইয়া তারার মাল আমি নিয়ার। আর আমি দেখতাম, ওই দেখ, সবর সামনে আমি নিয়ার। এই, এই, কিতা করতে? পুলিশে ডাক, পুলিশে ডাক। ওই দেখো, এখন, ও মাই গড, সোনার টুকরা বেটা দেখায়নি, লুক, ওগু যেন দেখিলাইছি, এখন সে ঠিক আছে। ইবাইদি দেখি আর মাজার আর ইগু শেষে না। পুলিশ ডাকতে নি। ওই দেখ, আমি এগুলো লইয়া যাই। আমি কি গিয়া গরিবরে দিলে অইবো নি? কারণ তুমি গরিবর হক করছো। এখন তোমার হক। আমি এখন প্লিজ ভাই, sit down. আমি দিয়া দিই। ওকে? ওই দেখো, পুলিশ ডাকো। পুলিশ ডাকোস না কেনে? আমার ফোন পাঠিয়ে দে, কি পুলিশ ডাক? আমার জেল পাঠাই দে। কিন্তু ওই দেখো, ওই দেখরায় নি, ই গরিবর লাগি, ওকে? রাইট? এখন কেউরে আমি এখন দিতাম পারতাম নায়, কিন্তু আইও আমার কাছে, ইগুরে আমি জানো নি, দেখে নিমু আমি লুকাইয়া। ওই দেখো, এই রে, আমি চোর নায়, কারণ চোরে লুকাইয়া করে, কিন্তু ইগু কিলান চোর, কারণ একটা মাল অইলো গরিবর। আর তুমি মারিয়া গেছো গরিবরে, এখন গরিবর লাগি আমি মারিয়া যাই তোমারে। জানো নি, জ্বলে, জ্বলে, বেটার ওই দেখো, পিস্তল জ্বলে। দেখতাম, ওই দেখো, সবর সামনে। সব পরিবারে জানো নি, ইগুর কাহিনী বারর। ওকে? আর এর লাগি আমি কইয়ার নায় নি, অলরেডি ওই দেখো কা, আমার কাহিনী উঠি গেছে দিগন্তত। ওই দেখো, দিগন্তত। দিগন্তত আমার কাহিনী। ওকে? সারা কাহিনী। আর আমি জানো নি, কসম, কসম, আল্লাহ আছইন, আমি জানি আমি অত পরেজগার লাগে না, নায় নি? কিন্তু আল্লাহর লগে আমি জানো নি বেইমানি করি না। একটা জিনিস, যারা বেশি নমাজ পড়ে আর দাড়ি রাখে আর পিছনে মশারি ফাড়ে, ইটা ঠিক নি রে ভাই? হ্যাঁ? হ্যাঁ? ইটা ঠিক নি? এর লাগি জানো নি আমি অত খানিলান নায়। ও দেখরা নি আমি একটু মডার্ন, আমি বিদেশি জন্ম অইছি, কিন্তু আইয়া পাইছি আমার বাপরে তারা খানো রাখছে। 15 আমার বাপর নামে এনজিও করছি, ইকটাও তারা ধ্বংস করছে। আমার ভাই বইন নাই দেয়, মা গরিবে তারা জিত, আর তুই পাইছস, তুই গরিব অইয়া, ফকির অইয়া তুই পাইছস, এখন আমার গরিবে পাইতো না নি? হ্যাঁ, আমার গরিবে পাইতো না নি? তুই পাইতে আর গরিবে পাইতো না কেনে? ইকটা বিচার অইতো পারে নি? হ্যাঁ, তাইন তাইন খালি খাইতা, তাইন তাইন খালি ফিন্দিতা, তাইন তাইন খালি জানো নি ব্যবহার করতা। আর জানো নি অত বড় খবিস। These are all the people today. Anyway, আমার মাথা, আপনে বুঝরা নি, আমার মাথা একটা বাস্ট অই যায়। Guys, look at all of this. These are all the lovely people. আমি বিচার চাই। ইয়াসমিন চৌধুরী, হ্যাপি, আমি বিচার চাই।